안녕하세요. 층간소음 개발자 연우입니다. 오늘이 더 추운 것 같아요. 왜냐면 차의 문에 보면 막 얼음이 막 이렇게 얼잖아요. 그게 되게 심해요. 오늘은 진짜 추워. 다들 막 추워 막 그러실 것 같아요. 또 이제 출근들 준비하시는데요. 막 아직도 눈이 안 녹았어요. 옆에 이렇게 막 내렸던 눈이 아직도 안 녹고 그냥 막 얼었어요. 꽁꽁 얼어서 좀 풀렸다고 그랬는데 그죠? 오늘 날이 풀렸다 이렇게 들었는데 아직 안 풀린 것 같습니다. 그래서 연우도 조끼까지 이렇게 껴입었어요. 되게 춥습니다. 그리고 커피 한 잔 들고 이렇게 또 오늘 또 이렇게 연우를 많이 봐주시는 분들 너무 감사합니다. 층간소음 개발하면서 되게 층간소음을 한 거의 거의 되게 오래됐죠. 그런데 이제 본격적으로 어떤 선택과 모든 걸 하기 위해서, 그리고 제가 안마기 받침대 보여줬잖아요. 그거는 일부예요. 제가 그 세탁기 돌리면서 그 시달림이 있다 보니까 밑에 뭐 그런 부분이 아니라 막 움직이잖아요. 막 돌아다니고 밑에 이 소리가 전달되겠다. 그런 부분에서 제가 이제 뭐 안마나 안마기 같은 거 못한다는 거. 저희 연우가 만든 게 너무 좋아요. 한번 받쳐보세요. 그렇게 시작해서 만들어주기 시작한 거예요. 그래서 연우 같은 경우는 보면 욕실에서 닦고 나올 때도 그죠? 한쪽 발 들고 콩콩할 때가 있어요. 그런 부분. 그래서 연우는 이제 그 매트식으로 집에다 이렇게 쬐끄맣게 만들어서 깔기도 해놨어요. 근데 보면 이제 그 부분을 이제 위에다 또 그죠? 우리 매트를 위에다 올리면 그 한쪽 발로 이렇게 닦으면서 이렇게 짚고 닦잖아요. 뭐 할 때 콩콩 할 때도 소리가 안 내려가더라고요. 울리지 않는 그런 부분이 있더라고요. 그래서 부엌에도 제가 자체에서 뭐 뜨거운 것도 나보고 별 막 한 2년을 그렇게 했습니다. 근데 너무 좋더라고요. 보면 저희가 이렇게 밑에 내려가면 그 부분에서 제가 확인하고 싶었던 게 무엇이 물이 내려가고 하면 그 부분에서 어떤지 여러 가지. 네, 하면요 이렇게 닦기만 하면 돼요. 딱 들어서 이렇게 닦아주면 간단하기 때문에 뭐 되게 저기한 게 없어요. 그리고 제가 어제 보여줬던 바닥에 까는 거. 근데 그게 참 여러 가지가 인테리어 쪽에서 뭐 거실만 전체적으로 깐다거나 뭐 그러면 깔끔하게 처리가 돼요. 근데 이제 거기다가 위에다가 요즘엔요 진짜 좋아져 가지고요 매트처럼 위에 붙일 수가 또 있어요. 근데 붙이는 거에도 그 무늬 그죠? 우리가 뭐 장판을 깔던 대리석을 깔던 뭐를 하던 타일을 깔던 상관없거든요. 위에다가 또 이렇게 시공을 하면 되니까. 그런데 뭐 그 위에서 뭐 뜀박질을 하던 뭐를 하던 관여가 없어요. 그 정도로 되게 튼튼하고 뭐 1년 쓰고 뭐 교체를 해야 되네, 2년 쓰고 교체해야 되네, 그게 아니에요. 10년 20년 쓰셔도 그대로 집에 거실에 해놓든가 한다면 대리석 깔고 싶어 전체로 그럼 밑에다 이렇게 넣고 대리석을 올려주시면 그냥 뭐 집 팔고 딴 데 가야 돼. 그때 그 부분을 이렇게 얘기를 하고 그죠? 서로 이렇게 이 부분에 어떻게 했는데 내가 이거 떼어갈까요? 아니면 그대로 사용하시겠습니까? 그건 또 하면 되지 않을까? 집 가격에 그죠? 그런 식으로. 그리고 저희 같은 경우는 그렇게까지 타일을 안 한다면 이사 갈 때 또 그죠? 인테리어 하시는 분 통해서 이거 띄어다가 그죠? 조립이라 간단해요. 갔다가 다시 저희 집에 이렇게 설치해 주세요. 그러면 그렇게 인건비하고 그런 부분만 주시면 다 되는 그런 부분이에요. 걸어봐야 저희 밑에 이렇게 끼는 부분에서 뭐 하나 두 개 없어졌다? 그러면 그것만 보고 가면 되는 그런 스타일을 만들었어요.
연휴 보면 친환경 위주로 갑니다. 인체 해가 없어요. 그리고 제가 사용하고 있는 게 뭐 보면은 저 고무 아니야. 저희는 고무 사용하질 않아요. 고무를 쓰질 않아요. 연우가 제조업을 하면서 연우가 지금 하는 저희가 제조업이에요. 저희가 제조업인데 프레스 금형 설계부터 해서 저희가 타발까지 해서 전체적으로 하는 부분이에요. 그러다 보니까 실질적으로 자재나 뭐 원자재 그런 부분에서도 이게 연우가 지금 한 거는 보면은 그죠? 열을 되게 전달로 좋아요. 틀었어. 안 춥습니다. 따뜻해요. 그리고 보면은 여름에는요 시원해요. 여름엔 엄청 시원합니다. 아휴 추워. 커피 한 모금. 진짜 시원해요. 그리고 겨울에는 따뜻하고. 그리고 다음 뭐 그 부분에서도 뭘 하려고 막 연우가 개발하려고 해놓은 부분이 있어요. 있는데 지금 현재 층간하고 우리 뭐 베란다 쪽에 뭘 놓는다거나 세탁기 그죠? 깔지 않았을 때 깔은 상태에서 위에다 놓으면 상관이 없어요. 층간 소음을 깐 상태에서. 근데 깔지 않았다면 부분적으로 내가 세탁기 때문에 그래, 안마기 때문에 그래, 그러면 한 번쯤 그죠? 또 보여줘야 되나요? 어제 보여줬으니까 내일 보여줄게요. 또 보면은 그쵸? 이렇게 막 요즘에 막 이렇게 많이 시끄럽기도 하고 여러 가지 제조업 쪽에서는 얘기도 많습니다. 이런 제조하는 곳에서는 지금 얘기가 많아요. 왜 그러냐면 지금 현재 뭐 멈춰 있는 것도 너무 많고요. 그리고 그저 미국에서 또 어저께 발표한 것 같은데요. 원자재 그저 관세를 25% 올리겠다. 근데 또 오르겠군요. 그 말밖에 생각이 안 납니다. 또 오르겠군요. 근데 예를 들어서 올라가고 얼마가 올라갈지 아니면 뭐 어떤 부분에서 뭐 내려간다 하더라도 그 차이 없습니다. 내린다 하면 몇십 원, 그죠? 올린다고 하면 몇백 원 이렇거든요. 무엇을 만들었어. 근데 저희가 지금 우리 저기도 비싸잖아요. 무슨 뭐 모든 게 다 올라가겠죠. 이제 물가부터 이제 시작을 할 것 같아요. 제품을 만들면 그거에 붙는 그 여러 가지가 있죠. 그죠? 네. 올해는 또 인건비는 또 어떻게 될지 그런 생각도 듭니다. 인건비. 뭐 전기세도 어떻게 될지. 모든 게 가스 부분. 저희는 뭐 가스도 알곤 가스 같은 경우도요 거의 5만 원대예요. 한 통에. 그런 뜨지 않으면 그걸 잘 모르지요. 보면 용접을 하다 보면 가스 그죠? 전기 가스 통 하나에 5만 원이에요. 5만 원. 그러면 그 하나 가지고 몇 개를 때울 수 있는지 그 과정과 모든 걸 봐야 되잖아요. 그런 부분에서도 되게 좀 여러 가지가 많죠. 그렇게 되면 제품값을 올려주세요. 이거 하는 걸 올려주세요. 근데 올려주질 않습니다. 그러면 어떻게 해야 돼? 네가 하나 빼서 이 모든 걸 빼려고 하면 100개를 더 해야 된다. 그죠? 100개를 어떻게 더 해? 이렇게 사람을 써보고 사람과 이렇게 해보고 하면 그게 나옵니다. 거의. 뭐가 나오냐? 100개, 하루에 100개밖에 못 해요. 그럼 100개를 또 어떻게 해야 돼? 그죠? 사람 하나 더 써서 100개를 한다? 그럼 그 사람 100개 분이거든요. 100개에 대한 그런 부분. 그러면 누가 해야 돼? 그죠? 대표가 그 시간을 더 채우든 다른 시간 하던 그걸 만들어야 되는 그런 상황이 오지 않을까. 지금도 왔거든요. 대표가 일을 안 하면 되지가 않습니다. 그런 부분이 되게 옛날에는 대표들이 그죠 뭐 사무실에 앉아서 뭐 한다고 하는데
그렇지 않아요. 연우가도 지금 이거 10 지금 몇 년 프레스 잡고 있지만 지금 거의 뭐 그죠? 거의 20년 정도 다 돼갑니다. 프레스 잡고 있지만 같이 했어요. 같이 할 수밖에 없는 그런 부분이 많이 깔려 있다. 그런 부분이 있어요. 그리고 소금에서도 마찬가지로 그게 쉽지가 않습니다. 솔직히. 어떤 어떤 구간에서 뭘 잡는다는 게 쉽지 않아요. 사람들 보면 되게 막 그런데 제대로 만들어 놓은 부분은 또 사용들 해주지 않잖아. 그런 부분이 되게 그저 있는 사람과 없는 사람들의 차이. 그리고 지금도 마찬가지로 하루 벌어서 먹고 사는 사람들이 되게 많다. 그런 부분이 있어요. 그리고 연우가 또 소금에서 이제 본격적으로 이제 연우도 띄어야죠. 모든 부분에서 이제 좀 뭔가를 좀 하는 부분에서 서로가 이렇게 하는 부분이 뭔가 껴있기 때문에 지금 좀 약간 이렇게 저기라고 있습니다. 하지만 본격적으로 이제 연우도 활동해서 왜냐면 이제 그죠? 그 부분에 뭐 이렇고 저렇고 뭐 얘기하기가 좀 그래서 하지 않습니다. 않는 부분이에요. 그리고 연우가 열심히 화이팅입니다. 오늘도 똑같은 얘기예요. 맨날 웃음은 누가 줘? 내가 주지. 그래서 뭐 성질 내는 것도 누가 내? 내가 내. 맨날 똑같은 얘기예요. 보면은 그쵸? 누구나 지금 되게 다들 힘든 부분 아닐까. 많이 일이 없어졌어. 올해 어떻게 버텨야 될지 모르겠어. 이렇게 뭐 하다 보면 3월이 가고 4월이 가고 5월이 가면 6월 딱 넘어서면서 또 그죠? 7, 8, 9, 10 그죠? 4개월 12일부터는 또 내년에 어떻게 할까? 무엇을 저기 해야 될까? 그러면 12월에는 그 마무리하는 그 달이기 때문에 크게 안 움직여요. 보면 10월까지가 이 부분 짜여져 있는 부분에서 그죠? 좀 이렇게 변동이 생길 수 있겠지만 변경이 될 수도 있고 뭐 여러 가지 뭐 그죠? 넣기 나름인데 그런 부분이 있겠지만 좀 올 한 해 참 어려운 얘기가 많겠다라는 생각이 듭니다. 또 보면 그렇잖아요. 이렇게 층간소음 때문에 뭐 살인 사건이다 뭐다 많이 나는데 이게 막 크게 막 저기 하지 않아요. 그러면은 어떤 생각이 드냐? 그냥 그 싸움과 그 뭐해서 그 분들만 좀 저기 할 뿐이죠. 얽히고 그 부분 일부로만 가고 있잖아요. 심각하다는 그 파고들면 엄청 심각한 부분이 많을 텐데도 나서서 그저 뭔가를 하려고 하는 그런 저희가 없지 않습니까? 그래서 연우는 개인적으로 그죠? 하나하나 그죠? 작은 것부터 하는 부분이에요. 증안이라는 게 하여간 얘기를 하면 할수록 좀 그렇습니다. 여러 가지가 좀 문제가 되는 부분이 많지 않나. 근데 간단하거든요. 좋은 제품 할 수 있게 깔 수 있게 해주면 그죠? 밑에 하고 상황을 그죠? 만들지 않게끔 해주면 되는 부분인데 그런 부분에 되게 단계별로 여러 가지가 있는 것 같습니다. 또 연우는요, 또 오늘은 이만하고요. 짧게 해야 되겠다. 푼수를 넘었더라도 안 좋은 것 같다. 오늘은 또 방송 이만 마치겠습니다. 그리고 내일은요, 추워요. 손시러워요. 내일은 또 다시 세탁기 받침대. 그리고 이번 주에 연우가 좀 많이 움직이도록 하겠습니다. 이번 주에 많이 움직여야 될 것 같아요. 감사합니다. 고맙습니다. 내일 뵙겠습니다. 연우 이만 물러갑니다. 그리고 오늘도요
그죠? 춥지만, 그죠? 손실하고 추워요. 그러나, 어쩔 수 없잖아요. 그죠? 먹고 산다. 그 부분이 되게 많이 깔려있다. 세상은 지금은 돈 없으면 아무것도 할 수 없다. 그래서 돈을 벌기 위해서 열심히 해야 된다. 그 부분입니다. 근데요, 진짜 돈 벌기 위해서 열심히 하고 하는데도 안 되는 부분이 많이 있어요. 내 생각대로 모든 게 안 되는 부분도 엄청 많은 것 같아요. 저는 또 이만 물러가겠습니다. 내일 뵙겠습니다. 감사하고 고맙습니다. 감사합니다.